ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް ވަރަށް މަސައްކަތް ކުރަން ގައުމުގަ އޭރެއްގަ ހިނގާ އެންމެ ފަހުގެ ކަންކަމުގެ މައުލޫމާތު ނުވަތަ މި ކުރިއަށް ރޭވިފަ ހުރި ކަންކަމުގެ މައުލޫމާތު ގެނެސްދޭން. ދެން އެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭން މަސައްކަތް ކުރަނީ ސީދާ މަސްދަރުން. 100% ސައްހަ މައުލޫމާތު ގެނެސްދޭން އަޅުމެން މި ކުރާ މަސައްކަތުގެ ތެރެއިން. މިހާރު އަޅުގަނޑު މިސްރާބު މި ބަދަލުކޮށްލަނީ، އޭރިއާ ކޮށްލަނީ، މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އިނާމަށް. ދެން މި އިނާމް ދިނުމަށް ހަމަޖެހިފަ މިއޮތީ ނޮވެމްބަރު 11ގަ ޖުމްހޫރީ ދުވަހުގެ ރަސްމީ ޖަލްސާގަ. ދެން އެއާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށް އެންމެ އައުލާ އެއް ބޭފުޅަކީ ހަމަ ޔަގީނުންވެސް ހާއްސަ އިނާމް ކޮމިޓީގެ މެމްބަރު. އެހެންވީމަ، މެމްބަރަކު ވަޑައިގެން އެބަ އިންނެވި އައިޝަތު ޝާހީން. އައްސަލާމު ޢަލައިކުމް. އިނގޭތޯ؟ ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އެންމެ ފުރަތަމަވެސް އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިއަހަރު މިވަނީ މަތީ ދަރަޖަ ހޯދާ ފަރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އިނާމަށް ހުޅުވާލައްވާފަ. ދެން ކޮންކޮން ގިންތިތަކަކުންތޯ އިނާމް ހުޅުވާލައްވާ މިއޮތީ؟ އަދި ކުރީ އަހަރާ ތަފާތު ވާނެތޯ މި ގިންތިތައް؟ މި ގިންތިތައް ހަމަ ކުރީ އަހަރާ އެއްގޮތަކަށް ހަތަރު ގިންތިއެއް މި އޮންނަނީ. އިނގޭތޯ؟ ދެން އަޅުންމެންގެ ހަތަރު ގިންތި ތެރޭގަ ފުރަތަމަ ގިންތިއަކީ މަތީ ތައުލީމް ނޫނީ ތަމްރީން ޕްރޮގްރާމަކުން ވަނައެއް ހޯދައިގެން ދޭ އިނާމް. ދެން މީ އެންމެ ގިނައިން އެޕްލިކޭޝަން ލިބޭ މި ގިންތިއަކީ. ދެން ދެވަނަ ގިންތިއަކަށް މުބާރާތް، ބައިނަލްއަގްވާމީ މުބާރާތަކުން ނޫނީ މައުރަޒަކުން ކާމިޔާބީއެއް ހާސިލްކޮށްގެން ދޭ އިނާމް. ދެން ތިންވަނަ ކެޓަގަރީއަކީ މި ރާއްޖެ ދިމާވެފައިވާ މުހިއްމު މައްސަލަޔަކަށް ހައްލެއް ހޯދުމަށް ދިރާސާއެއް ނޫނީ އީޖާދެއް ކޮށްގެން ހާސިލްކުރާ ކާމިޔާބީ. ދެން ހަތަރުވަނަ ގިންތި ހަމަ ކުރިއެކޭ އެއްފަދައިން އެއްކަލަ ޒުވާނުން މި ކުރާ މަސައްކަތްތަކަށް އިނގޭތޯ، ހުނަރުވެރި ފަންނުވެރި ޒުވާނުން ކުރާ ރަނގަޅު މަސައްކަތްތަކަށް ފާހަގަކޮށް އެ ކާމިޔާބީއަށް ދޭ އިނާމު. އެހެން ހަތަރު ގިންތިއެއް މިފަހަރުވެސް މިއޮތީ. ދެން ޖުމްލަ ގޮތެއްގަ ހާއްސަ އިނާމު މި ދެނީ އިލްމީ ގޮތުން ނޫނީ ހުނަރުވެރިކަމުގެ ގޮތުން ނޫނިޔާމުން އުފެއްދުންތެރިކަމުގެ މި މޮޅު ކަމެއް ކޮށްލައިގެން މި މަތީ ދަރަޖައިން ހޯދައިގެން ދޭ އިނާމު މި. ދެން ދެފުޅަ ދޭތެރެއިން ދޭހަ ކުރާ ނަމަ ގައުމަށް ރީތި ނަން ހޯދާދީގެން މި އިނާމް މި ހާސިލް ކުރެވެނީ ނުވަތަ ދައުލަތުން ދެއްވަނީ. ދެން މަތީ ދަރަޖަ ހޯދާ ފަރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އިނާމަށް އެދި ހުށަހެޅުމަށް ވަކި ހާއްސަ ޝަރުތުތަކެއް އޮވޭތޯ، ކޮބާތޯ އެފަދަ މައިގަނޑު ޝަރުތަކީ؟ ދެން އަނެއް ހުރިހާ ކެޓަގަރީއަކަސް އަޅުންމެން ބަލާ ބައެއް ކަންތައްތައް ހުންނާނެ. އިނގޭތޯ؟ މިސާލަކަށް އެއްކަލަ ބައެއް ކުށުގަ މި ކުށްކޮށްގެން އެއަށް އަދަބު ލިބިފަ ތިބި މީހުންނާ އެކަހަލަ ބައެއް ކަންތައްތައް ހުންނާނެ މި ހުރިހާ ގިންތިއަކަށް އެޕްލައި ވާ ކަންތައްތައް. އިނގޭތޯ؟ ދެން މީގެ ތަފްސީލްތައް އޮންނާނެ ގެޒެޓްގަ. އިނގޭތޯ؟ އެ ކިޔަން ވެއްޖާ ތަންކޮޅެއް ލިސްޓު ދިގުވާނެ. ދެން އޭގެން ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ. އިނގޭތޯ؟ މިހާރު ދެން އަލަށް މި އަޅުންމެން ދެތިން އަހަރެއް ވެއްޖެ މިކަން ބަލަން ފެށިކަން. މީރާއަށް ދައްކަން ޖެހޭ ފައިސާއެއް އޮވެއްޖެޔާމުން އެ ފައިސާ ގަވާއިދުން ނުދައްކަންޏާމުން ވެސް މި އަސާސީ ޝަރުތު ތެރޭގަ މި އެ މީހަކު ނުހޮވިދާނެ. އިނގޭތޯ؟ ދެން އަސާސީ ޝަރުތުތަކެއް އިތުރަށް ދެން ކޮންމެ ކެޓަގަރީއަކަށް ވަކިވަކި ޝަރުތުތަކެއް ހުންނާނެ. ދެން މި ޝަރުތުތައް ހަމަވެގެން މި ކޮންމެ ބޭފުޅަކަށް އިނާމު ލިބިވަޑައިގަންނަވާނެ. ވަރަށް ބޮޑަށް ބައްލަވާފަ، އެ ހުށަހަޅާ ފަރާތުގެ ނަޒާހަތްތެރިކަން ވެސް ކަށަވަރު ކޮށްފަ ހުރިހާ ގޮތަކުން ވެސް މި އިނާމުގެ އިންޓެގްރިޓީ ހިފަހައްޓަވަން ތިބޭފުޅުން ހަމަ މަސައްކަތް ކުރައްވާކަން އަޅުން ފާހަގަކުރެވޭ. ދެން އަޅުން އުއްމީދު ކުރަނީ މި ކޮންމެ އަހަރަކުވެސް ތިބޭފުޅުން ހަމަ ހާއްސަ ބެއްލެވުންތަކެއް ބައްލަވާނެ ކަމަށް. އެ ހަމަ މި ބައެއް ހާލަތްތަކުގައި އެބަހުރި ހަމަ އެހެން އިނާމްތަކުގަ ވެސް މި ގަވާއިދު ކޮންމެސް ވަރަކަށް އިސްލާހު ކުރައްވާފަ ވެއްޓަށް ފެތޭ ގޮތަށް. އެގޮތުން ހާއްސަ އިނާމާ ބެހޭ އުސޫލަށް އެއްވެސް ބަދަލެއް މިއަހަރު ގެނެވިފަ ވާނެތޯ؟ މިއަހަރު މައިގަނޑު މާބޮޑު ބަދަލުތަކެއް ނުގެންނަން އިނގޭތޯ އަޅުންމެން. އެކަމަކު މި އަނެއްހެން އިނާމަށް އެދި ހުށަހަޅުއްވާ ފަރާތްތަކުގެ ސަމާލުކަމަށް އިނގޭތޯ މި އިތުރަށް އަޅުންމެން ބަލާ ބެލުމުގަ އަސްލުގަ ލިޔުންތައް ހުށަހަޅާއިރުގަ މި ހާއްސަކޮށް މި ތައުލީމް ހާސިލްކުރާ ކުދިން އިނގޭތޯ ލެވެލް 7، 8، 9 އެ މީގެ ސަނަދެއް ހާސިލް ކުރައްވައިގެން ކާމިޔާބީ ހޯދާ ފަރާތްތަކަށް އަޅުންމެން ހަނދާންކޮށްލަދޭން ބޭނުން އަސްލުގަ ލިޔުންތައް ހުށަހަޅުއްވާއިރުގަ މި އެ ކުއްޖަކު ކިޔެވި ތަނެއް، އެމީހަކު ކިޔެވި ތަނަކުން ދޭ ލިޔުމުގަ އިނގޭތޯ މި މޯޑް އޮފް ސްޓަޑީ ކޮންކަހަލަ މޯޑަކުންތޯ މި އަނެއް ކިޔެވި އެ އިނގޭ ގޮތަށް އަނެއް އެ ލިޔުންތައް ހުށަހެޅުއްވަން އަދި ކިޔެވުމަށް އެ ތަނެއްގަ ހޭދަވި މުއްދަތު ވެސް އިނގޭ ގޮތަށް ލިޔުންތައް ހުށަހަޅަން އަޅުގަނޑު ހަނދާންކޮށްލަދެން. ދެން އޭތި ތަންކޮޅެއް ބޮޑަށް އަޅުންމެން މިފަހަރު މި ހައިލައިޓް ކޮށްލާފަ އޮންނާނެ އިނގޭތޯ މި ގެޒެޓުގެ. އެހެންވީމަ ލިޔުންތައް ހުށަހެޅުއްވާއިރުގަ މި ހުރިހާ މައުލޫމާތެއް ހިމެނޭ ގޮތަށް ހުށަހެޅުއްވަން އޭތި ހަނދާންކޮށްލަދޭން ބޭނުން. އާދެ، އެހެންވީމަ މި ޓްރާންސްކްރިޕްޓުން ވިޔަސް އަދި އެހެން ޑޮކިއުމެންޓަކުން ވިޔަސް އެނގެން އޮންނަވާނެ ކިޔެވި މޯޑާ ކިޔެވުމުގެ ހޭދަވި މުއްދަތު. އެއީ ލެވެލް 7، 8، 9. 9. ދެން ކިހިނެއްތޯ އިނާމަށް ހުށަހަޅާނީ؟ މިފަހަރު އެއްވެސް ތަފާތެއް އެބައޮތްތޯ؟ އަނެއް އިނާމަށް އެދި ހުށަހަޅާނީ ހަމަ ކުރިއެކޭ ވެސް އެއްފަދައިން މިހާރު އޮންލައިން ލިންކު އިނގޭތޯ. މި ރައީސް އޮފީހުގެ ވެބްސައިޓުން އޮންނާނެ ލިންކް އޭގެ އިނގޭތޯ، apply.presidencymaldives. އަޅުގަނޑު ހަނދާންވަނީ އިނގޭތޯ. ދެން ތިބޭފުޅުން ރަނގަޅުވާނެ ސްކްރީނަށް ލިންކް އަޅުވާލަން ވެސް އިނގޭތޯ. އެ ލިންކުން ދެން އެ ލިންކް ތެރެއިން އަސްލުގަ މި ފޯމު ފުރިހަމަ ކުރައްވާ ހުށަހަޅުއްވާއިރުގަ މި އަޅުގަނޑުމެން ޗެކްލިސްޓާ އެއްގޮތަށް ހުންނާނެ އެކަލަ މި އެ ޑޮކިއުމަންޓްތައް އިނގޭތޯ މި ހުށަހަޅުއްވަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވާނެ އަސްލުގަ އެ ހުރިހާ ޗެކްލިސްޓުގަ މި ހުރިހާ ކަމަކަށް ފުދޭ ޑޮކިއުމަންޓެއް އެ ލިންކަކަށް ހުށަހަޅަން އިނގޭތޯ. އެއީ އެކަލަ މި އެޕްލައި ނުވެ ކުރެވޭނެ މި ޑޮކިއުމަންޓްތައް ސަބްމިޓް ނުކޮށެއް. އެކަމް މީތި އެކަލަ އެ ތިމަންނަ މި ހުށަހަޅާ ޑޮކިއުމަންޓަކީ ނޫނީ ލިޔުމަކީ މި ޝަރުތުގަ މި ބުނާ ކަންތައްތައް އިނގޭ ޑޮކިއުމަންޓްތޯ ކޮންމެ ބޭފުޅަކުވެސް ޗެކް ކޮށްލައްވަން ވާނެ. ދެން ސުންގަޑިއެއް ވެސް އޮންނާނެ. ކޮބާތޯ ސުންގަޑިއަކީ؟ މި 31 އޮގަސްޓް އިނގޭތޯ މި 2 ގަޑި 3 މިނެޓުގެ ކުރިން ހުށަހަޅުއްވަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ހަމަ މިހާރު މަސައްކަތް ފައްޓަވާނެ ކަމަށް. ދެން ފޯމު ހުށަހެޅުމަކީ ވެސް ދެން އޭގެ ޒާތުގަ ހަމަ މަސައްކަތެއް ދެއްތޯ؟ އޭގަ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ވެސް ތަޖުރިބާގެ އަލީގަ ހަމަ ފޯމު ހުށަހަޅާއިރު ހުރިހާ ޗެކްލިސްޓުގަ ހުރި ހުރިހާ އެއްޗެއް ހަމަ ކުރަން އެބަ ޖެހޭ. ދެން ދެ ފުށް ވެސް އެޓެސްޓް ކޮށްފަ މި އޮންނަން ޖެހެނީ. ދެން މިގޮތުން ފާހަގަކުރައްވާނެ ކަންތައްތަކެއް އެބަހުރިތޯ؟ ފޯމު ހުށަހެޅުމުގެ ސަމާލުކަން ދޭންޖެހޭ ކަންކަން ކޮބާތޯ ހާއްސަ ކަންތައްތަކެއް؟ މި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ބުނެލާނަން އިނގޭތޯ މި ގެޒެޓުގަ ވަރަށް ތަފްސީލުކޮށް އޮންނާނެ ލިޔެފަ އިނގޭތޯ އަޅުގަނޑުމެން ބަލާ ކަންތައްތަކާ ދެން ބޭނުންވާ ޑޮކިއުމަންޓްތަކާ. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަސްލު ގެޒެޓް ވަރަށް ރަނގަޅަށް ވިދާޅުވެ ދެއްވަން އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަސްލުގަ މި އޮންލައިންކޮށް ފޯމް ހުށަހަޅަން މި ހުޅުވާލެވޭ ފުރުސަތަކީ މި އެކަލަ އެކަން އެ ވަގުތު ނަގައިގެން އަސްލު ވަރަށް ރަނގަޅަށް އެޕްލިކޭޝަން ހުށަހަޅަން ލިބޭ ފުރުސަތެއް. އެއީ މިހާރު ތިބޭފުޅުންނަށް ލިންކަށް ވެދެވަޑައިގެން އަސްލުގަ މި ފޯމު ސަބްމިޓް ކުރަން ފެށޭނެ. ދެން އެހެންވީމަ މިހާރު ފަށައިފިޔާމަ 31 އޮގަސްޓު ވަންދެން އެބަ ދެއްތޯ ފުދޭވަރަކަށް ދުވަސް. އެހެންވީމަ އަސްލުގަ އެ މަޑުމަޑުން ހުރިހާ ޑޮކިއުމަންޓެއް ހަމަކުރަމުން ގޮސް އަސްލުގަ އެ ބަދަލުކުރުމުގެ ފުރުސަތު އޮންނާނެ މި ސުންގަޑި ހަމަވަންދެން. އެހެންވީމަ އަސްލުގަ މި އޮންލައިންކޮށް މި ހުޅުވާލެ، އޮންލައިންކޮށް އެޕްލިކޭޝަން މި ހުޅުވާލީމަ އެ އަސްލުގަ މި އެ އެޕްލިކޭޝަން ރަނގަޅު ކުރަމުން ގެންދިޔުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އެހެންވީމަ މި އަސްލު ވަގުތު ބޭނުން ކުރައްވައިގެން އެ ހުރިހާ މި ލިޔުމެއް ހުށަހަޅުއްވާ އިނގޭތޯ މި ވަރަށް ރަނގަޅަށް ފޯމު ފުރިހަމަ ކޮށްދެއްވާށޭ. ދެން އަނެއްހެން މި ފޯމު ފުރިހަމަ ކުރަމުން ދާއިރުގަ އަސްލު ސުވާލެއް އޮތިއްޔާމުން މި ގެޒެޓް އޮންނާނެ ރައީސް އޮފީހަށް ގުޅޭ ނަންބަރެއް އިނގޭތޯ މި ސުވާލު ކުރެއްވޭނެ. ދެން އަޅުގަނޑުމެންގެ އެގޮތަށް ސުވާލު ކުރައްވާއިރު ވެސް މި އިނާމު ލިބޭނެތޯ ނޫންތޯ އެ ސުވާލަކަށް އަސްލުގަ މި ފޯނަށް ޖަވާބު ދޭ ކުއްޖަކު ނުބުނާނެ އިނގޭތޯ. އިނާމު މި ދިނުމަށް ނޫން ނުދިނުމަށް ނިންމާނީ އަނެއް ކޮމިޓީގެ މަޝްވަރާއެކު. އެކަމަކު އަނެއް މި ހުށަހަޅަންޖެހޭ ލިޔުމެއްގެ ސުވާލު އުފެދޭ ކަމަށް ވަންޏާމުން އެ ސުވާލެއް ހަމަ ކްލެރިފައި ކުރެވޭނެ ކުރީބައިގަ އިނގޭތޯ. ސުވާލު ކޮށްގެން އެ އޮޅުން ފިލުވޭނެ. ދެން އެ މީހެއްގެ ކަމެއް އެ ހުރިހާ އެއްޗެއް އޮޅުން ފިލުވައިގެން އެ ރަނގަޅަށް ލިޔުންތައް ހުށަހެޅުން. އެހެން ޑައުޓެއް ނުވަތަ ޝައްކެއް އުޅޭ ކަމަށް ވާނަމަ އެ ފިލުވުމުގެ މަގުވެސް ތިބޭފުޅުން ތަނަވަސްކޮށްދެއްވާތީ ވަނީ ހަމަ ބޭނުން ވަގުތު ގުޅޭނެ ނަންބަރެއް. ގުޅޭ ނަންބަރެއް އޮންނާނެ. އެހެން ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް މި ފާހަގަކުރަން. ދެން ދެ ގިންތިއަކަށް ފޯމު ހުށަހެޅިދާނެތޯ؟ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް މީ. އާދެ، ހުށަހެޅުއްވިދާނެ. ދެން އެހެން ވެއްޖެ ކަމަށް ވާނަމަ މި ގިންތި 1.1އަކަށް ހުށަހަޅާއިރު ސަނަދު ހާސިލް ކުރުމަށްފަހު މަދުވެގެން 1 އަހަރު ދުވަހު ރާއްޖެއިން ހިދުމަތް ކޮށްފައިވުމަށް ޝަރުތުގަ އެބައޮތް. ދެން ރާއްޖޭން ބޭރުގަ ހުރެގެން ރާއްޖެއިން ހިދުމަތް ކުރެވޭނެތޯ ނޫނީ ރާއްޖޭގަ ހުރެގެންތޯ ހިދުމަތް ކުރަން ޖެހެނީ؟ މި އަޅުގަނޑުމެންގެ އުސޫލަކުން ނޯންނާނެ ރާއްޖޭގަ ހުންނަން ޖެހޭނެއެކޭ އިނގޭތޯ. އެކަމް ރާއްޖެއަށް ހިދުމަތްކޮށްފަ ހުރިކަން އިނގެން ވާނެ. މި ދެން އެ ލިޔުންތައް އަސްލުގަ 1 އަހަރު ދުވަހުގެ ހިދުމަތް އަޅުގަނޑުމެން ބަލަނީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ އެ ބޭފުޅަކު އަސްލު މި ލެވެލް 10ގެ ސަނަދު، ޕީއެޗްޑީ ލެވެލްގެ ސަނަދެއް އިނގޭތޯ. މި އެ ސަނަދު ހާސިލް ކުރެއްވި ދާއިރާ ނޫނީ ގުޅޭ ދާއިރާއަކުން ހިދުމަތްކޮށްފަ އޮންނަން ވާނެ. އެހެން ލިޔުން މިކަމާ ގުޅޭ ލިޔުންތައް އަނެއް އަޅުގަނޑުމެން ހުށަހަޅުއްވާއިރުގަ އެކަލަ އޭނަގެ މި ހޯއްދެވި ކޮލިފިކޭޝަންއަކާ ގުޅޭ ދާއިރާއަކުންތޯ ހިދުމަތްކޮށްފަ އޮތީ، ރާއްޖޭގެ ކޮން ތަނަކަށްތޯ ހިދުމަތްކޮށްފަ ހުރީ، މި ކޮން ކަހަލަ ހިދުމަތެއްތޯ، އެ ކަހަލަ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ބޭނުންވާނެ އިނގޭތޯ. ދެން ހިދުމަތުގެ މުއްދަތު ހަމަކުރެވޭނީ ވަކި ދާއިރާއަކުން ހިދުމަތް ކުރައްވާގޮތަށް އެގޮތަށް މި ވަކި އޮވޭތޯ؟ އަދި އެ ދާއިރާއަކީ އެ ބޭފުޅަކު ދެން ޕީއެޗްޑީ ނޫނީ ދެން ލެވެލް 10ގެ ސަނަދު ހާސިލް ކުރެއްވި ދާއިރާއަކުން ނޫނިއްޔާމު ގުޅޭ ދާއިރާއަކުން. ގުޅޭ ދާއިރާއަކުން. އާދެ. އޯކޭ. އެއީ ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލަކަށް ވާނެ ދެއްތޯ. މިސާލަކަށް ގިނަ ފަހަރު މި ބައެއް ފަހަރު އެ ހާސިލް ކުރާ، އިލްމު ހާސިލް ކުރާ ފީލްޑަކުންނެއް ނޫން ވަޒީފާ އަދާ ކުރަނީ. އެހެންވީމަ ދެން އެކަމް ބައެއް ފަހަރު އޯވަލެޕް ވާ ފަހަރު ވެސް އާދޭ. ދެން ކޮމިޓީން ބައްލަވާނެ ދެއްތޯ. ދެން އޭގަ މި އަނެއް ވިސްނަންވާނެ އިނގޭތޯ. އެހެންވީމަ އަމިއްލައަކަށް ނޫން ދެއްތޯ ބުނާނީ ތިމަންނަ ހިދުމަތް ކުރީ. ކޮންމެސް އޯގަނައިޒޭޝަނަކުން އެކަލަ އަންނަ ލިޔުމެއް އަންނަން ވާނެ އިނގޭތޯ. ދެން އިނާމަށް އެދި ހުށަހަޅާއިރު ތައުލީމީ ސަނަދު ހަމައެކަނި އެޓެސްޓް ކުރުމުން ފުދޭނެތޯ ނުވަތަ އެކްރެޑިޓް ވެސް ކުރަން ޖެހޭނެތޯ؟ ރާއްޖޭން ބޭރުގެ މި މަތީ ތައުލީމް ދޭ މަރުކަޒަކުން މި ހާސިލް ކުރެއްވި ސަނަދެއް ވަންޏާމުން މި އެމްކިއުއޭގެ އެކްރެޑިޓޭޝަން ތައްގަނޑު ބޭނުންވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ރާއްޖޭގެ ސަނަދުތައް އަޅުގަނޑުމެން ބަލަން އެމްކިއުއޭން ގަބޫލު ކުރާ ސަނަދު. ދެން ރާއްޖޭގަ މި މަތީ ތައުލީމް ދޭ މަރުކަޒަކުން އަސްލުގަ އެމްކިއުއޭން ގަބޫލު ނުކުރާ ސަނަދެއް އަނެއްހެން އިޝޫއެއް ނުކުރެވޭނެ. ދެން އޭތި އަޅުގަނޑުމެން ބަލަން. އެކަމަކު ރާއްޖޭން ބޭރުގެ ސަނަދެއް ވެއްޖެ އެމްކިއުއޭގެ އެކްރެޑިޓޭޝަން ތައްގަނޑާ އަދި އޭގެ އިތުރުން އެޓެސްޓް ވެސް ކޮށްފަ އޮންނަން ވާނެ އިނގޭތޯ. ދެން އެކްރެޑިޓް ކޮށްފަވާ ސަނަދު ވެސް އެޓެސްޓް ކުރައްވަން ޖެހޭނެތޯ؟ އާދެ. އެކަން ވެސް ހުރިހާ ލިޔުމެއް އެޓެސްޓް ކުރައްވަން ވާނެ އިނގޭތޯ. ދެން މީގަ މި ދެން އަޅުގަނޑަށް އެންމެ ކަލަ، ސޯ ވަރަށް އިނާމު ދޭން ބޭނުންވާ ކުދިން ވެސް ކޮންމެސް އެޓެސްޓޭޝަން ތައްގަނޑު ނެތިގެން އަޅުގަނޑަށް ބައެއްފަހަރު މި އެ ކުއްޖަކު ނުހޮވޭ ގޮތްވޭ އިނގޭތޯ. ދެން މީގެ ހަމަ ހަނދާންކޮށްލަދޭނަން އަސްލުގަ މި އެޓެސްޓޭޝަން އިނގޭތޯ އަސްލާ އެއްގޮތް ކަމުގެ ތައްގަނޑު ޖައްސަން ވާނެ މި ހުރިހާ ލިޔުމެއްގަ. ދެން ހާއްސަކޮށް މި ދޭ މި މަތީ ތައުލީމްގެ ސަނަދެއްގެ އަސްލުގަ މި ނުފުށުގަ އިނގޭތޯ ބައެއްފަހަރު އޮވެދާނެ މި ކިއުއާރް ކޯޑެއް ނޫނިޔާ ނަންބަރެއް އިނގޭތޯ. މި އެ ކުއްޖަކަށް ހީވެދާނެ މި ވަރަށް އެހާ މުހިއްމު އެއްޗެއް ނޫނޭ. އެކަމަކު އެއްވެސް ކަހަލަ މި އެއްޗެއް އިނގޭތޯ ތައްގަނޑެއް ނޫނިޔާ ނަންބަރެއް އެއްވެސް އެއްޗެއް ނުފުށުގަ އޮތިއްޔާމުން އެ ދެފުށުގަ ވެސް އަސްލު ތައްގަނޑު ޖަހަން ވާނެ އިނގޭތޯ ލިޔުމުގެ. އެ ސެޓްފިކެޓްގަ އާއްމުކޮށް އެހެން ހުންނާނެ. ދެން ވަރަށް މުހިއްމު ސަބަބުތަކަށްޓަކާ މި އުސޫލުތައް އެކުލަވާލައްވާ ތިބޭފުޅުން ތިވަނީ ހަމަ އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް އަޅުމެން ގަބޫލުކުރަނީ. ދެން އިނާމަށް އެދި ހުށަހަޅަން ޖެހޭނީ ހާސިލްކޮށްފަވާ އެންމެ މަތީ ސަނަދުތޯ މިވެސް އުފެދޭ ސުވާލެއް. މި އާދެ، މި ކެޓަގަރީ، ފުރަތަމަ ކެޓަގަރީ އިނގޭތޯ؟ ފުރަތަމަ ގިންތީން އަސްލުގަ މި ލެވެލް 7، 8، 9 އިނގޭތޯ؟ މީގެ އަސްލުގަ މި އިނާމަށް އެދި ހުށަހަޅަން ވާނީ އެންމެ މަތިން ހާސިލްކޮށްފަ އޮތް ސަނަދެއް އިނގޭތޯ؟ މިސާލަކަށް މި މާސްޓަރސް ނިންމާފަ ހުރި ކުއްޖަކަށް ނޫނީ މާސްޓަރސް ފުރިހަމަ ކުރި ކުއްޖަކަށް އޭނަ ޑިގްރީގަ ހާސިލްކޮށްފަ ހުރި ކާމިޔާބީއެއް ދެން އިނާމަށް އެދި ހުށަނޭޅުއްވޭނެ އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް ޕީއެޗްޑީ ހާސިލްކޮށްފަ އޮތިއްޔާމުން އޭނަގެ މާސްޓަރސްއަކަށް އަޅުގަނޑުމެން ކޮންސިޑަރ ނުކުރާނެ. އެންމެ މަތީ ކޮލިފިކޭޝަން އަބަދުވެސް ބަލާނެ. އެހެން ޕީއެޗްޑީ ހާސިލް ކުރައްވާ ބޭފުޅަކު މިސާލަކަށް ކޮންމެސް އެހެން ދާއިރާއަކުން މާސްޓަރސް ހާސިލް ކުރެއްވި. އެހެން ނަމަވެސް އެ ކައުންޓެއް ނުކުރާނެ. އާދެ، އެ ކައުންޓެއް ނުކުރާނެ. އާދެ. ދެން ވަރަށް ގިނައިން ވާގޮތެއް މި އެންމެ ފަހު ވަގުތާ ހަމަޔަށް މި މަޑުކުރަނީ ބައެއް މީހުން އިނގޭތޯ، ބައެއް ބޭފުޅުން މަޑުކުރައްވަނީ ފޯމް ހުށަނާޅުއްވާ. ދެން މިކަމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވާނީ؟ މި އޭގަ އަޅުގަނޑު މި އަޅުގަނޑުމެންގެ ދެން މި އިނާމު ކޮމިޓީގެ އެދުމަކީ ވީހާވެސް އަވަހަކަށް ހަމަ ފުރިހަމަކޮށްފަ ހުށަހަޅުއްވާށޭ. ދެން އެކަމަކު އަޅުގަނޑުވެސް ގަބޫލުކުރެވޭ ބައެއްފަހަރަށް އެކަލަ ލިޔުންތައް ހޯދުމުގަ ވަގުތުކޮޅެއް ނަގާފާނެ. އެހެން ދެން ފުރިހަމަކޮށްގެންނޭ އެއްކޮށް ކޮމްޕްލީޓް ކުރެވޭނެ އިނގޭތޯ. ދެން އަނެއްކާ އޮންލައިންކޮށް މި ހުޅުވާލާފަ އޮންނައިރުގައި އެ ބަދަލު ގެންނަން ފުރުސަތު އެބަ ލިބޭ. އެކަމް އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ އެޑްވައިސްއަކީ އަސްލު ވީހާވެސް އަވަހަކަށް ސަބްމިޓް ކުރާށޭ. ހުރިހާ އެއްޗެއް ހަމަވީމަ އޭނައަށް ފުރިހަމަ ޔަގީންކަން ލިބުނީމަ އިނގޭތޯ މި ތިމަންނަ ހުށަހަޅަންޖެހޭ ހުރިހާ ޑޮކިއުމެންޓެއް މިއަށް އެޓޭޗް ކުރެވުނުކަން އެ ޔަގީންކަން ލިބުނީމަ ހަމަ ހުށަހަޅުއްވަން ވީއޭ ނޫނީ އެޕްލިކޭޝަން ކޮމްޕްލީޓް ކޮށްލަން ވީއޭ ހިސާބުން. ކުރިންވެސް ފާހަގަކުރައްވާފަ އެންމެ ރަނގަޅު ގޮތަކީ މައުލޫމާތު ރަނގަޅަށް ކިޔުމަށްފަހު މައުލޫމާތު ލިބޭ ވަރަކުން ފޯމް ފުރިހަމަ ކުރަމުން ގެންދިޔުމޭ. މަރުހަލާތަކަށް މިހެން ބަހާލައިގެން ވަކި ޓާސްކެއް ގޮތަށް ދެއްތޯ އެކަން ކުރުމޭ އެންމެ ރަނގަޅީ. ދެން އިނާމަށް އެދި ހުށަހަޅާ ލިޔެކިޔުންތައް ފުރިހަމަ ނުވާނަމަ އެ ލިޔުންތައް ހުށަހެޅުމަށް އިތުރު ފުރުސަތެއް ހާއްސަ އިނާމާ ބެހޭ ކޮމިޓީން ދެއްވާނެތޯ؟ މި ޑެޑްލައިން ހަމަވުމަށްފަހު އަޅުގަނޑުމެން ނުދެން އިތުރު ފުރުސަތެއް އިނގޭތޯ. މި އިތުރު ޑޮކިއުމެންޓެއް އިތުރު ހެއްކެއް ހުށަހަޅާކަށް އެގޮތަކަށް ފުރުސަތެއް ނުދެން. ހަމަ އެ ދުވަހު އެ ޑެޑްލައިން ހަމަވީމަ ދެން އެ ހުށަހަޅުއްވާފަ ހުރި އެއްޗެއް އަޅުގަނޑުމެން ބަލާނީ. މިސާލަކަށް ޑެޑްލައިން ހަމަވުމުގެ ކުރިން އަޅުގަނޑު މިސާލަކަށް ޕޯޓަލްއުން އަޕްލޯޑް މި ކުރީ އިނގޭތޯ އަޅުގަނޑުގެ ދެތިން ޑޮކިއުމެންޓް. ދެން އަޅުގަނޑަށް މި އެނގުނީ މި އެތަނު އެއް ޑޮކިއުމެންޓް ރަނގަޅެއް ނޫންކަން. އެހެން ވެއްޖެއްޔާ އޮންނާނެތޯ ފުރުސަތު އެ ބަދަލު ކޮށްލުމުގެ؟ ޑެޑްލައިން ހަމަވުމުގެ ކުރިން އެ ފުރުސަތު އޮންނާނެ އިނގޭތޯ. އެކަމް ޑެޑްލައިން ހަމަވީމަކަށް ދެން ބަދަލު ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. މި އޭގެ ދެން އަޅުގަނޑުމެން އިނާމު ކޮމިޓީން ގުޅައިގެން އިތުރު ޑޮކިއުމެންޓެއް ހޯދާކަށް މި ނުއެއް އެދޭނެ އިނގޭތޯ. ދެން އެއާއެކު އަސްލުގަ މި އަޅުގަނޑުމެންގެ ދެން މި ޕޯޓަލް އޮންނަ ގޮތަކުން މި ހުރިހާ މި ޝަރުތު ފުރިހަމަ ވެއްޖެ އިނާމު ލިބޭނެ އެކަހަލަ އެއްވެސް ޖަވާބެއް ނުލިބޭނެ ކޮމްޕިއުޓަރަކުން އިނގޭތޯ. މި އިނާމު ކޮމިޓީން އަސްލުގަ ހުރިހާ ޑޮކިއުމެންޓެއް ބަލާފަ މަޝްވަރާ ކޮށްފަ ނިންމާފަ އަޅުގަނޑުމެން މި އެ ހޮވުނު ބޭފުޅުންނަށް އަންގަނީ. އިނގޭތޯ؟ ދެން ނުހޮވޭ ބޭފުޅުންނަށް އަންގަނީ. އެހެންވީމަ އޭގެ ކުރިޔަކުންނެއް އަނެއް ސަބްމިޓް ކުރާއިރަކު ނޭނގޭނެ ހުރިހާ އެއްޗެއް ރަނގަޅޭ. ދެން އަނެއްކާ އޭގެ އިތުރުން އަސްލުގަ މި ޕޯޓަލްއަށް މި އަޕްލޯޑް ކުރާ ޑޮކިއުމަންޓްގަ އަޅުގަނޑު ބޭނުންވާ ހުރިހާ މި މައުލޫމާތެއް ހުރިތޯ ނޫންތޯ ކޮމްޕިއުޓަރިން ޗެކް ކޮށްފައެއް ނުބުނާނެ. އެހެންވީމަ އޭތި ސަމާލުކަން ދެއްވަން ވާނެ އިނގޭތޯ އަމިއްލައަކަށް އެ ޗެކް ކޮށްލާފަ މި އަނެއް ސަބްމިޓް ކުރަން. ދެން ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުދެއްވީ މި އިނާމުގެ ވާހަކަ. ދެން ކޮންމެއަކަސް ގެޒެޓުގަ އެންމެ ތަފްސީލްކޮށް ފެންނަން މި އޮންނާނީ. ދެން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ބެލުންތެރިންނަށްޓަކާ މި ސުންގަޑިއަކީ ކޮބައިކަން ހަނދުމަފުޅު މި 31 އޮގަސްޓުގެ މި 2 ގަޑި 3 މިނިޓުގެ ކުރިން އެތަ މެންދުރު. ދެން މި ޖުމްހޫރީ ދުވަހުގެ ހާއްސަ ޖަލްސާގަ ދެއްތޯ؟ ދެން އިތުރު ކަމެއް ފާހަގަކުރައްވާނެތޯ ނިންމާލަމުން؟ މި އަޅުގަނޑު އަސްލުގަ މި އިނާމުގެ މި ހަތަރު ގިންތީގެ ތެރެއިން އަނެއް ހުރިހާ ބޭފުޅުން، ގިނަ ބޭފުޅުން ދެން މި ހުށަހެޅުއްވަނީ ތައުލީމްގެ އިނގޭތޯ މި ލެވެލް 10ގެ ސަނަދު ނޫނީ 7، 8، 9ގެ ސަނަދެއް ހާސިލްކޮށްގެން. ދެން 7، 8، 9ގެ ސަނަދުގެ އެކަލަ އެއްވަނަ ހާސިލްކުރުން ނޫނިއްޔާމު އެކަލަ ދިރާސާ ޕްރޮޖެކްޓެއް އަނެކުން ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް ހާސިލްކޮށްގެން ވެސް ހުށަހެޅޭނެ އިނގޭތޯ. ދެން އެއީ ދެން ގިނަ ބޭފުޅުން ހުށަހަޅުއްވާ ކެޓަގަރީއަކީ. ދެން ދެވަނަ ކެޓަގަރީއަކީ މުބާރާތް މައުރަޒެއް އިނގޭތޯ. މިވެސް ދެން ކޮންމެސް ވަރަކަށް އެޕްލިކޭޝަން ލިބޭ. މިދިޔަ އަހަރު ތަންކޮޅެއް މަދު. އެކަމަކު އާއްމުކޮށް ދެން މުބާރާތް، ބައިނަލްއަގްވާމީ މުބާރާތަކުން މައުރަޒަކުން ކާމިޔާބީ ހޯދަން ހުށަހަޅާ. އެކަމަކު ދެން އޮތް ދެ ގިންތި އިނގޭތޯ. މި އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ ރާއްޖެއަށް ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށް ދިރާސާ ކުރުން ނޫނީ އީޖާދު ކުރުން. ދެން މި އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ދިރާސާ ކުރައްވާ އިނގޭތޯ. މި ރާއްޖެއަށް ދިމާވެފަ މިސާލަކަށް ތިމާވެށީގެ މައްސަލައެއް ނޫނީ އެހެން މައްސަލައެއް، އިޖްތިމާޢީ މައްސަލައެއް ހައްލު ކުރައްވަން ދިރާސާ ކުރައްވާ. އެކަމަކު އެކަހަލަ ކާމިޔާބީއެއް ހާސިލްކޮށްގެން އަޅުމެންނަށް އެޕްލިކޭޝަން ލިބޭލެއް މަދު އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް ޒުވާނުންގެ ކެޓަގަރީ އަޅުމެން ހުޅުވާލީމަ ޒުވާނުންގެ މި ހަމަ ޒުވާނުންނަށް ހާއްސަކޮށްގެން މިއޮތް ހަތަރުވަނަ ކެޓަގަރީއަށް އެޕްލިކޭޝަން ލިބޭލެއް ވެސް ވަރަށް މަދު އިނގޭތޯ. އެހެން އެ ދެ ކެޓަގަރީ ދެން އަނެއް އަސްލު މިކަން ކުރެވޭނެ އެއްބައެއް އެއީ މި އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން އިނގޭތޯ މި ވިދާޅުވެ ދެއްވާފަ އަސްލު ތަންކޮޅެއް ބޮޑަށް ޕްރޮމޯޓް ކޮށްލަ ދެއްވަން. މީވެސް އަސްލުގަ ވަރަށް މުހިއްމު، އަސްލު ގައުމަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް މި ހުންނަނީ. އެހެންވީމަ މިކަހަލަ ކާމިޔާބީ ހާސިލް ކުރައްވާ ބޭފުޅުން ވެސް ހަމަ އިނާމަށް އެދި ހުށަހަޅުއްވަން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިނާމެއް، ގައުމީ ފެންވަރުގަ ދެވޭ އިނާމެއް ދެއްތޯ. އެހެންވީމަ އަސްލު ވަރަށް ބޮޑު ކާމިޔާބީއެއްތާ ބޭފުޅަކަށް ލިބޭ. އެހެންވީމަ އެގޮތަށް ހުށަހަޅުއްވާ ދެއްވަން އެއީ ބޭނުންވާ ކަމެއް. ދެން އަޅުމެންގެ އުއްމީދަކީ އެދުމަކީ ވެސް އެއީ އިނގޭތޯ ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުން ވެސް ހަމަ އެކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބުރަކޮށް އުޅުއްވުމުން ވެސް ވަޑައި އަޅުމެންނަށް ވަގުތުކޮޅެއް ތި ދެއްވީ.